สมเจริญไปจ้ะองนุยมระประกาศมตโตกิจดำเนินการในเตปิธีสามนาคาองบัญญัติบัญสดับหนึ่งก็ถุงก้อนระบาดลูกไตรจะกรำขัดไร้ดำเนินบุญนองดะเอกสารมุจมนุนในจุบุมกองจมเรียสมเจริญลูกไตรจะกรำมตโตพิรกันThank you, President. Just to remind the parties that in document E141, documents or other sources referred to in the footnotes to each paragraph read out are deemed to be put before the chamber. Just to confirm, three revolutionary flag magazines to which I referred during questioning earlier are therefore considered placed before the chamber. They are D243/2.1.1, referred to in paragraph 21 of the closing order. Revolutionary flag magazine D243/2.1.9, referred to in paragraph 24 of the closing order, and revolutionary flag magazine D243/2.1.12, referred to in paragraph 23 of the closing order. And in addition, I wish to place before the chamber the statute of the Communist Party of Kampuchea, D366/7.1.187. Thank you, President. ออกคนลูกเรจักรมเกี่ยวกับบรรทออตาอลูกจักรมในองค์ยมเรียมีนจำนวนไปตรสู้ดอลจุนจับเจ้าดุนเชียไดริตีสมเชิญลูกจักรมสองมักOui, merci, Monsieur le Président. Bonjour, Monsieur Nunchia. J'ai quelques questions pour clarifier ce que vous avez déjà indiqué. Tout d'abord, j'aurais une question concernant le vocabulaire. À plusieurs reprises, vous avez. ทางรัฐบาลเมื่อตำแหน่งตำแหน่งทางองค์พิบอปรายสมเชิญจับได้ผมลงจักรรมสองมักรีบสาจิตไม่ไปปรุหมัญญัติเมียนกาบ่อแปรพิศาอังลีจักรรมจอมมักลาเวนสมองคนประเทศ Monsieur Nunchia dans vos déclarations vous avez à plusieurs reprises fait ลูกบ้านในใจนี่คือการเจริญเลิกเจริญสาลูกสองมักในแต่เมียนปัญหาดอดเดลพิศาอังลีมนตรีกระทรวงตุลาการมินเดตุนเดตมันดงคือกิจการในอาบานละอ Est-ce que si je change de micro, on entend mieux? ประชาชนบักยมพลับเราไมโครตายังอาจจะตับลืมอันละอ้อซาเต้ Ici avec ce nouveau micro. ดิฉันยังปราบปรามไมโครทำไม
Est-ce qu'on peut améliorer la qualité de la transmission depuis la cabine anglaise ou est-ce qu'il y a un problème plus substantiel? ลูกเทียนอัดยัดชื่อจับดามบานมาสมชื่อลูกสังมักจับดามสายจะทำไม Bien, on va faire un nouvel essai. Est-ce que c'est confiant? Est-ce que la qualité du son est meilleure? Monsieur Nunchia, à plusieurs reprises dans vos déclarations, vous avez appelé une ville du nom de Preynokor. Vous avez parlé de la libération de Preynokor. Est-ce que vous pouvez nous dire si par ce nom, vous entendiez vous référer à la ville qui est actuellement connue sous le nom d'Ho Chi Minh, ville Ho Chi Minh, ou ex-Saigon. ดอกกรอยมอกเฮาตามเวียดนามเฮาไซกองต่อมาสมัยโฮจิมินห์นี่ปลายชมพูตีกรุงโฮจิมินห์ Alors, Monsieur Nunchia, est-ce que c'est un hasard si vous appelez cette ville Preynokor?Et si vous n'avez pas appelé Ho Chi Minh ville, ou est-ce que ça dénote une volonté particulière chez vous?ไซกองให้มาเราก็จะมาเอาโฮจิมินห์กรุงที่กรุงโฮจิมินห์ช่วงขึ้นเจตนาไอ้เด็กประชุมวันนี้โดยจะเขียAu début de votre interrogatoire, Monsieur Nunchia, vous avez déclaré que vous aviez eu l'idée de vous joindre au mouvement de résistance parce que dans votre jeunesse, vous aviez connu le régime colonial français et que vous aviez vu comment les Français maltraitaient les Cambodgiens en les arrêtant, en les frappant et en les jetant en prison. Vous avez déclaré aussi avoir été le témoin de la façon dont les riches se comportaient vis-à-vis des plus faibles.En les traitant en esclaves et en leur donnant des coups. Vous avez également précisé que c'était à la vue de ces injustices qu'en tant que jeune homme, vous aviez éprouvé de la sympathie et de la compassion pour ces gens qui étaient maltraités et que vous avez éprouvé le désir de combattre l'oppression. Alors, est-ce que vous pouvez nous confirmer que cela correspond bien à vos déclarations ?
ខ្ញុំសូមបញ្ជាក់ពេលនោះខ្ញុំក្រន្តមានខ្ញុំមានចិត្តអាណិតអាសូរក៏ប៉ុន្តែមិនតាន់មានគំនិតថាទៅតស៊ូអីដើម្បីនឹងទៅឲ្យបំបត្តិអីញ៉ឹងអត់នៅទេព្រោះនៅក្មេងខ្ញុំនៅអាយុប្រហែលជា3 4 10ប៉ុន្តែមានចិត្តអាណិតអាសូរមេត្តាករុណាគ្នាអ្នកក្រដែលត្រូវគេធ្វើបាបដល់ក្រោយបានខ្ញុំទៅរៀននៅប្រទេសថៃខ្ញុំបានអានឯកសារខ្ញុំបានអានទស្សនវដ្តីបកកុម្មុយនីសថៃថៃនិយាយអំពីវណ្ណៈនិយាយអំពីការជិះជាន់ឯអីទៅបានខ្ញុំភ្ញាក់រលឹកម្ដងបន្តិចម្ដងបន្តិចជាលំដាប់មិនមែនតែភ្ញាក់រលឹកភ្លាមហើយខ្ញុំចេញមកតស៊ូភ្លាមនោះទេអត់ទេវានៅប្រទៀងប្រទង់គ្នារវាងផលរវាងសួនខ្លួនហើយនឹងបុគ្គលដែលហើយនឹងសួនរួមក៏ប៉ុន្តែទីបំផុតខ្ញុំក៏យកសួនរួមជាធំសំណងMonsieur Nunchia, quand vous utilisez le mot compassion, est-ce qu'on doit comprendre qu'il a également pour vous une signification d'ordre religieux ? Est-ce que cela a une référence avec éventuellement la religion bouddhiste ? គឺតកតងនឹងពុទ្ធសាសនាដែរដែលពុទ្ធសាសនាបដៅថាកំប្រើអំណាចអាជ្ញាមេត្តាករុណាមុទិតាឧបេក្ខាអីអស់នេះវាជាប់នៅក្នុងគំនិតរបស់ខ្ញុំអាណិតអាសូររបៀបជាធម្មតាមិនមែនអាណិតអាសូរជារបៀបបដិវត្តទីជារបៀបវណ្ណៈអីជីចិនវណ្ណៈអីនៅឡើយទេខ្ញុំមិនទាន់មានកម្រិតនឹងទេMonsieur Nunchia, vous avez également déclaré ceci. Les Cambodgiens sont bouddhistes, même s'ils se sont joints au Parti communiste, ils conservaient un respect pour le bouddhisme et les principes. Alors, j'aimerais savoir de quel principe vous parlez. Est-ce que parmi ces principes, il y a un principe qui consiste à rejeter toute forme de violence ou un principe qui consiste à respecter la vie ? Monsieur Nunchia, បច្ចុប្បន្នតាមខ្ញុំយល់ប្រើទ្រឹស្ដីសម្ភារៈនិយមបដិចសមុប្បាទដោយពុទ្ធដែរប្រើទ្រឹស្ដីប្រើធរបដិចសមុប្បាទធរអានេះកើតអានោះកើតអានេះរលត់អានោះរលត់ដូច្នោះក្នុងនេះក្នុងបតិវត្តក៏វាប្រហាក់ប្រហែលនឹងពុទ្ធសាសនាដែរដែលបដៅឲ្យមនុស្សចេះមេត្តាករុណាមុទិតាឧបេក្ខាអាណិតអាសូរជួយសង្គ្រោះគ្នាទៅវិញទៅមកក៏ប៉ុន្តែបើចាំប៉ុន្តែបតិវត្តបើចាំបាច់គេឆ្លៀនពៀនគេប្រើអាវុធយើងក៏ត្រូវប្រើហិង្សាអាវុធដែរប៉ុន្តែខាងពុទ្ធសាសនាខ្ញុំក៏ឃើញមានប្រើអាវុធដែរដែលពីមានពីរឿងចំលោះពីរឿងទឹករឿងអីណាបងប្អូនណាខ្ញុំមិនចាំទេ
ูชนะเมียนคอคลาปะหะปะหะขณีปนเมียนคอคลาเข้าขณีพระพุทธศาสนาประคันเต้คันเต้เจียปทอมคังปฏิวัติชมสรบตัวเจ้าคือกรมประกรมอำนาจกรมอาญากรมสไรกรมสรากรมลุยกะกรมระบายสีสองไอ้พระพุทธศาสนาก็ยังเมียนจังนะกรมประอำนาจอาญากรมสไรกรมสรากรมลุยกรมลุยกรมกะกรมสีเลงระบายสีสองเออชาวปีนึงชมยุลเคินชาโจขณีบาลนี่ตามเจตนาบอกยมDonc, selon vous, Monsieur Nunchia, un révolutionnaire du Parti communiste du Kampuchea peut parfaitement intégrer les principes du bouddhisme et est-ce qu'il peut avoir la même sensation de compassion vis-à-vis de toute victime, quand elle est maltraitée, notamment des victimes de toute arrestation arbitraire, de toute détention arbitraire, toute victime qui est réduite à l'état d'esclavage, toute victime qui subit une forme de violence dès lors qu'elle est injuste.สมจมีบเจ้ากรมเมื่อมันโดยเขียนอ่อเต้กาปีโปรกยมก็เคยทาปัจจุบันคือโยปลกรรมได้ครัวปลกรรมกำลังกายหนึ่งปลกรรมครัวกบาลดำไปก่อสร้างปฏิจิตเอาจำร้านรงเรื่องไอ้พุทธศาสนาคือโยเมตตาการุณามุสิตาใบขาโดยจะขยมบานหยิมเย่หยิมจังเบิกเมียนปุรกรรมก่อสคือจะทางปฏิวัติปุรกรรมก่อสร้างมนุษย์ไอ้ทางพระพุทธศาสนาก็เมียนกาตริสไดเมียนกาปฏิบัติได้คือจะเป็นปฏิบัติทางพุทธศาสนานี่ก็ประกมจะลอมอุตติหอโดยจึงสมาธิสมาธินี่ชมยลเคยทายจิตกาก่อสร้างครูนบุยได้ถึงไม่เอาครัวกว่าเอาสติอารมณ์นึกว่าสะอาดว่าสะอมไอ้ทางปฏิบัติก็เพื่อกำจัดนึกเทียบบุคคลยมขนมนี่ที่นี่ขนมสมปลาเปียสามัญที่เจ้าสมอัศจรรย์คือถาบะเมียนอังบะเมียนอังบะเมียนครวนอังบะเมียนครวนอังเมียนอังนิยมนาทีอังนิยมบ่แม่นอัญญยมมีกรรมสิทธิ์ឯកជនบ่มีกรรมสิทธิ์ឯកជនบ่มีดำเนินอันนี้โดยฉะนั้นบานอยู่ทางพุทธศาสนาเป็นทางพุทธศาสนาก็กำจัดนูสักกายติฐิกำจัดปุคคลได้บ่มีปะหะบ่หายគ្នាก็ปន្តែก็บ่มีเข้าគ្នាคาได้บ่มันเป็นเต้าเขี้ยนต่างอ้อที่ไอ้หน้าเต้าเขี้ยยืงโยกหมกปลาบานเป็นไอ้หน้าเข้าเขี้ยยืงตุกได้ไหลสันเต้าคำสมจิมเรียบปนังโดยฉะนั้น
ทฤษฎีทางปฏิวัติหนึ่งทฤษฎีทางพระพุทธศาสนาก็บ่เมียนโดยคณีก็เมียนเข้าคณีโดยเจียการรู้นับประจำทั้งไงทางพุทธศาสนาโยสัลสมาธิปัญญาไอ้ทางปฏิวัติคือคำเถื่อการเงี้ยก็สัลคำตั้งจัดเถื่อการเงี้ยคือสมาธิให้กำปราอารมณ์ปราคู่ปราปัญญาดำไปต่อสลายปัญหาอันนี้เป็นจังย่อมยุ่งจังAlors, une dernière question sur ce sujet. En ce qui concerne le principe du respect de la vie, est-ce que ce principe, l'approche est la même dans la religion ou dans la révolution communiste ? Communiste, comme ça, nous, on a de la planète.กายมันแรงช่อมส้มจมเรียบเนี่ยได้มันละอปราการมลึกดาตื่นติเตียนสวยติเตียนมาดองปีดองใบดองให้เอาเถื่อจีวัติสนะปฏิวัติปีนึกครูนไอเฮ้ยไอ้กีสาสูบกายปลายเฮ้ยกายปลายเตี้ยกายปลายเฮ้ยกายปลายเตี้ยช่วยก่อสร้างเฮ้ยก่อสร้างเตี้ยนอกจากหนึ่งกายปลายเต้อันนี้เราเป็นดังเจ้าปีปะปะเมียนเซ็ตเราคงติดนานในปั้นเมียนเซ็ตปั้นเจ้าเพรกเกย์เป็นดังเจ้าปีปะไอ้รุ่ยเต้าปัญจูนแต่ไอ้ขังรัฐอำนาจสมรจขังรัฐอำนาจกิตอสลายเจ้าหรือขังตุลาการกิตอสลายเจ้าอุติหอโดยโคยขย่มโดยเข้มจำเรียบให้จำเรียบเตียนปะก็มันนี่กัมพูชีว่ามันเป็นสะอาดสอมรวยเพริ่ยเต้ไปโปรบมันเจ้าไปเลยทานสวยนะเมื่อการนกนงสังกุมปกติรวยแล้วโดยเฉพาะการก่อสร้างปะนกนงสังกุมได้สมบกสมานนี้เมื่อโดยจะคะแนนได้นั่นนั่นนี่คลาสก่อสร้างบ้านนี่คลาสก่อสร้างบ้านนั่นนั่นได้ก่อสร้างบ้านก็เกิดตัวรอแล้วนั่นนั่นก่อสร้างบ้านก็ตั้งใจจริงเอาจริงไปปะเต้าหรือก็เป็นจูนเอาเต้าเธอการกระไดเซนเต้าเธอปวดละกามเธอไอเต้านี่เข้มส้มจำเรียบไอ้การได้เจ้าท่าสันลับปลายปุ้ยซาไอ้ไอ้อันนี้เข้มส้มจำเรียบตีตามเทศนาเข้มสังเครียมเมียนตะปีปลายเต้คือสังเครียมเชียนเปี้ยนหนึ่งสังเครียมกาเปี้ยปฏิเจียดเมียนตะภูมิเนี่ยน่าทูสังเครียมเชียนเปี้ยนเนี่ยน่าทูสังเครียมกาเปี้ยปฏิเจียดบอร์เต้กาโน่เวียดนามอเมริกทวีสังเครียมเชียนเปี้ยนประเทศกัมพูชีไอประเทศจนกัมพูชีน่ะทวีสังเครียมกาเปียประเทศจีนกาเปียเมียตุภูมิก็ปัญไตขนมสังเครียมในมุ้ยในมุ้ยเมียนจันทร์เมียนจันทร์ภายในตะเตียนเมียนสังเครียมจารกรรมสังเครียมสันติสัมปันสังเครียมไอไอจังอ้อดำใบเอ๋ดำใบทัวร์ออยสมาร์ดเนี่ยทัวร์สังเครียมนั่นน่ะเวียดตัวนักสาวขย่มสมจูบโดยการสังเครียมในประเทศกัมพูชีติดทำเมียนเรื่องดิติดทำเมียนเรื่องดูบืนนะปุ่นเนี่ยได้ทัวร์สังเครียมจัด
จะในสังสันเตียนสังเกียมสันใจสัมพันธ์น่ะได้โฆษณาศพไม่แต่กบาปุ่นล่องสเปียนบุ้ยน่ะก็เบย์ห้าสิบปีกับมือเคยได้โดยเฉพาะกรมตรวจสังเกียมจมูกอาเมริกาเนาะให้มนุษย์คนน่ะใบบุญเนี่ยตัวจรวดกระดมตามเชิญน่ะจังหายมนุษย์น่ะเวทีนี้เบฮาสปีนึงเอาดังให้เวทีเลี้ยงอะไรนึงเนี่ยโดยเฉพาะอภิญญาในสังเกตจัตตาสาเวชันแบบชันยางนะโดยเฉพาะไอ้สังเกตโอกระตะกามสังเกตสังเกตปลายปุยไซไอ้นั่งเวจิบนายเวจิบมวยเทในสังเกตวิสังเกตเวมีตะปีได้ขยำบัญชีสังเกตเฉลี่ยเปลี่ยนดึงสังเกตกาปีจีดเมตภูมิเนี่ยน่ารู้ไอ้เคยเมื่อมูลอะไรนะเนี่ยน่าทุ่งสังเกตเปลี่ยนเนี่ยน่าทุ่งสังเกตกาปีปฏิจีดรู้อันนึงเคยเนี่ยรู้มูลอะไรเคยเนี่ยโดยฉันตุลาการนี่มันไปขาดเปลี่ยนอยู่เลยรู้ไอ้เคยเนาะเนี่ยน่าทุ่งสังเกตเปลี่ยนเนี่ยน่าทำไมทำไมตัวมูลปฏิจีดจนไตเมียนตัวเชียนเปลี่ยนนาบ้านกราดีดอเมริกฉันเลือกกราบใบปีโรยไงปีโรยยุบปีเรียนตาวน์อ้อได้อ้อภูมิอกอพิจิจวนยุนโจเชียนเปลี่ยนกัมพูชีน่ะปรามไซน์เนี่ยไงที่ผมเปิลมกราMonsieur Nunchia.Je vais vous interrompre, Monsieur Nunchia, je vais vous interrompre parce que je pense qu'il serait important que vous puissiez répondre à la question qui est posée et uniquement à la question qui est posée. Nous reviendrons plus tard sur ce que vous évoquez, mais j'aimerais que vous limitiez vos réponses aux questions qui vous sont effectivement posées. Alors, la question qui vous était posée, Monsieur Nunchia, j'aimerais bien que vous me laissiez parler. La question qui vous était posée concernait, et vous avez évoqué vous-même, l'idée qu'il fallait éliminer les mauvais éléments. Il n'est pas question de guerre, il n'est pas question de l'élimination de ces mauvais éléments. J'aimerais savoir quand cette ligne politique de l'élimination des mauvais éléments a été décidée, ou en tous les cas, quand vous avez été convaincu qu'il fallait pratiquer une telle ligne politique. Est-ce que c'est dès l'origine, dès votre présence en Thaïlande, dès votre adhésion au Parti communiste thaïlandais, ou est-ce que cette idée, cette ligne politique est venue par la suite petit à petit? Et je vous demanderai de répondre uniquement à cette question. ขยมสมจมเรียบปัตตวัตคือก่อสร้างมนุษย์มันเหมือนกับติ๊กมนุษย์ได้วีเล่งแต่เนื้อนู่กายปลายหายช่วยอบรมกายปลายหายเหมือนชาวดองหายโดยคำนี้ยังยังมันกายปลายเฮ้ยเนี่ยอนุสัตว์ปูโคคือแต่กายมันหลังอุติหอเตะตวงจารกรรมหาวกับปาลหอเบฮาสปีมอตันเดียภูมิกอปจีจนงบรับรวยรับปอนเจียสลายดินเอาสปรกกับปงจางทางไหนกบุปปเจชวนกบุงเทวบนจารกรรมขมายน่ะได้จิกใส่ใส่จารกรรมป้องกันในอเมริกแต่เดี๋ยวอปปเจชวนสลับมาจึงเฮียงภูมิตาอย่างนี้น่ะเตรมเตรอเด
ชมสมพลังBien. Donc, selon vous, tous les mauvais éléments qui ont été éliminés au moment de la révolution n'étaient que des espions ou des gens qui étaient impossibles de rééduquer. Jangmen, pan oprom ni men men oprom samadong de, oprom chraen dongอบรมให้อบรมให้อบรมเตี้ยอบรมให้อบรมเตี้ยเพราะปฏิวัติตกมนุษย์จิตตุ้นมวยทมตกมนุษย์เราไปกาเปียประเทศจีนสำคัญเจียงสันหลับมนุษย์เราไปกาเปียประเทศจีนลูกตราแต่หัวกำรัดด้วยขยมปานในเย่จมเรียบลูกอยู่กรมมันบัญญาAlors, je répète une dernière fois ma question. Est-ce que vous pouvez nous dire quand est-ce que cette ligne politique a été mise en place? Quand est-ce que vous avez été convaincu qu'il fallait mettre en place une telle politique? Est-ce que c'est dès votre adhésion au Parti communiste thaïlandais? Est-ce que c'est à votre retour au Cambodge? Est-ce que c'est ultérieurement? Est-ce que c'est avant ou après la chute de Phnom Penh?การขยมเอาปะก็มันใช้ขยมมันได้บานถือไอเต้ไปปลุกขยมมันเมนเจียกรรมมาผิดบาทให้มันเมนได้จะเมียนต่อสู้ไปเต้ไอปัญหาแต่นี่กลัวเกิดเรื่องเปรตแดงสังเครียมในเวียดนามว่าแช่ชาบแช่คลังตั้งปีเวียดนามจับดำต่อสู้อาวุธตั้งปีชนะหมอป้อนผมบุญร้อยหกสิบจับดามต่อสู้อาวุธได้โดยชนะน่ะอเมริกาจับตัดดามตัดเละกรอบใบในประเทศกัมพูชีชนะหมอป้อนผมบุญร้อยหกสิบผมเปิลตัดเละนู้ตามเจดีย์โดยชนะน่ะกาติกตีกากรมหังระบอบไปเจียชนไอ้นี่เพื่อบังเกิดอ้อยมีนสมาร์ตได้เจียนสมาร์ตได้สนาหาเจียนสมาร์ตได้สลังปุยซาแบบการลังเฮยโดยเฉพาะน่ะนู้เสียบานเด้บริษัทเร็วกี่เธอยืนอย่างนึงอ่ะตั้งแต่กรอบใบตั้งเตาอย่างนี้เฮยเปิดได้เวียดนามโจเชียนเปลี่ยนกัมพูชีไงตีบังผมตอนผมเปิดนะผมเปิดมกราชนะมาป้อนผมบุญรวยเก่าท่านบางป้อนผมบุญรวยจะสมบูรณ์เปิดได้ประเจี๊ยชวนจมเลี้ยปีปรีเวนสวายเรียงมอจ้าเนื้อตันเลนเลื้งอ่ะทรองตึกเมาเนี่ยรถกระบะเวียดนามบักเก้นประเจี๊ยชวนประมาณบัญญัติประเจี๊ยชวนออกประมาณเฮ้ยบะเบะบะกองบะกับปลาหอสันเละเวมายางได้เป็นเวียดนามเนี่ยโจลดอนปรีจรึนุ่มนุ่มตัวรัวสันลับเนี่ยต่อสู้ดอนนั่งไงกินในเย่ปราบพิมต่อมกในเย่ปราบพิมก็ทวดดำนาปีนี้ระได้กัดนุ่มเมาหมอเคยเนรีหามปองรุยรมแองอบมันนึงอยู่ประมาณดอยสาเอดอยสากำลังกองตอบระบบเวียดนามกี่โจลจื้อตัวตามเปรย์พรมไปเอมันเข้าไปอเมริกาโจลจื้อได้ยังอนุกันจะเรียกกระบายเจ
Monsieur Nunchia, ce matin, vous avez expliqué que pendant un certain temps, le mouvement communiste cambodgien n'était pas arrivé au stade de la lutte armée révolutionnaire, mais qu'il était un stade de lutte politique. Est-ce que vous pouvez nous expliquer quelle est la différence entre la lutte politique et la lutte armée révolutionnaire ? Et je voudrais savoir notamment si dans la lutte politique, il peut y avoir l'emploi d'une certaine forme de violence. รูปเพียบต่อสู้ในประเทศกัมพูชาคือต่อสู้นโยบายเศรษฐกิจวัฒนธรรมสังคมกิจให้เบิกจำบังเตรียมรวมซ้อมการต่อสู้อาวุธหนึ่งการต่อสู้นโยบายโดยย่อการต่อสู้นโยบายเชี่ยมูลฐานไอการต่อสู้อาวุธกระนั้นแต่ดำไปเป็นโน่กระนั้นแต่ดำไปกาเปียกำลังนึกไปเชี่ยจนมูลฐานนึกตามกันไล่ในมวยในมวยตีโดยฉะนั้นมันปฏิเสธให้ก็มันย่อการต่อสู้อาวุธเพื่อจะมูลฐานได้นั่นจะยกต่อการต่อสู้นโยบายปัญหานี้เมียนกาวิเพียคเนียนนกน้องกองตอบเนี่ยคลานในเยชาหรือกองตอบยกเนี่ยหน้าได้เฮียนต้องโซสู้เฮียนไวเฮียนมันเฮียนไอ้กับจะก็เป็นแต่ยมบาลสูวิ่งปวดการนกยมเธอกันนะอบรมยมท้าจ่อบ่ชนเนี่ยให้เบามาวิ่งน่ะจับจุปปจีจวนจับมันปจีจวนรุมโลปปจีจวนตายอย่างไรกาตากาต่อสู้อาวุธได้เนี่ยไอ้ต่อสู้ชนเนี่ยนึกว่าเมียนต่ำไรปปนานี่บาลปัญหาโดยเฉพาะการต่อสู้อาวุธนี่เวียจำไม่นะมันก้มจ้านโยบายอาวุธการต่อสู้อาวุธก็ต้องไปกาเปียการต่อสู้นโยบายการต่อสู้นโยบายนี่เวียสำคัญเชียงการต่อสู้อาวุธปีโปรเวียผมโม่กำลังไปเจี๊ยชนให้ไปเจี๊ยชนเป็นชนหนึ่งการต่อสู้นโยบายเชียงการต่อสู้อาวุธบ่การต่อสู้อาวุธเวียมันต้องจำไม่Monsieur Nunchia, quel lien faites-vous entre la lutte politique et la vie d'un mouvement politique au sein d'institutions démocratiques qui participe à des élections, qui participe aux institutions. Est-ce que, quand vous parlez de lutte politique, vous voulez dire qu'il s'agit d'une lutte au sein des institutions de l'État, une lutte démocratique ? Ou est-ce que c'est quelque chose de différent ? นุจกรมมันบานปิงลิงนะที่ปัญญาขยมโดยขยมจำเรียวให้การต่อสู้นโยบายนี่เวียจะมูลฐานในการต่อสู้อาวุธไอการต่อสู้อาวุธเวียจะเป็นตอบเต้พี่โปรการต่อสู้อาวุธนโยบายเจ้าการต่อสู้ต่อไปเถื่อไปเจียจนเนื้อระลึกสลันเจียดจบเอามันจะสลันเจียดเอามันจะสลันเจียดพ้องต่อการอาวุธมีแต่ปู่เจ้า
ปู่เจ้าเมียนใจสลังเจียดไอ้เว้ยปันเวทการอาวุธต่อสู้ได้การอาวุธต่อสู้พิมพ์เลือกตัวอย่างอ่ะพิมพ์เลือกอุติหอจ้ะอุติหอจรณาสังฆทานจรณาสังฆทานทัศนะหาเจียดก็ปันใจปึงปอบอลสิสนาหาจีดไอ้ hey เป็นนาลมะรถตบอลเตเป็นนาสรุลตลอดมอปฏิวิญมาอย่างนี้เนี่ยบานตะกาต่อสุยนาไอ้นาก็ได้นโยบายจะทมนโยบายนี่มันรูปเพียบจะเล่นโดยเฉพาะพ่อเจ็บปาตุกรรมเจ้าโกตะกรรมเจ้าใส่ใส่หรือต่อสู้นโยบายนี่ตั้งปีรูปเพียบโต้ต่อชมสมดูเตี่ยหอตั้งปีสามกี้ปีเจียจวนตั้งปีทูสมาคุ้มเสร็วสมาคุ้มฉลองสันเลสมาคุ้มปะวะได้คณีทูสระอันนี้สัตว์ต่อสัตว์สัตว์นโยบายเนี่ยเอาไว้หาสัตว์นโยบายอันนั้นนโยบายให้ตั้งไปตู้ตู้เต้ามาเวลาตัวสหกรณ์สหกรณ์เป็นเมืองกำเนิดเตี้ยสหกรณ์เตี้ยสหกรณ์ขั้วโดยเฉพาะปัญเจียให้ปัญเจียเตี้ยตาได้เลยต่อสู้นโยบายเจียมูลฐานครึ่งในการต่อสู้อาวุธการต่อสู้อาวุธกระนั้นแต่จะรูปเพียบไอ้การต่อสู้นโยบายเนี่ยคือต่อสู้ขังสติอารมณ์ขังกำหนดสำคัญนะวัยชั้นเนี่ยมาสมวัยจันมาสมรภูมิปีสมรภูมิมันไอ้เด้เป็นไปจังสมรภูมิกำหนดกับสมรภูมิสถิตอารมณ์เด็กมันโลดเนี่ยดักน้อง Monsieur Nunchia est-ce que vous avez Monsieur Nunchia est-ce que au cours de votre parcours politique dans le mouvement communiste vous avez entendu parlerdu concept de la voie parlementaire vers le socialisme. Est-ce que vous avez entendu parler notamment d'une motion qui avait été adoptée en 1956 après la mort de Staline qui avait été présentée par Khrushchev selon lequel il n'était pas nécessaire de passer par une insurrection armée, par une guerre civile, mais qu'on pouvait éventuellement aboutir au socialisme par ce qu'il appelait la voie parlementaire, c'est-à-dire par le jeu des institutions normales, notamment des élections. Est-ce que c'est quelque chose dont vous avez entendu parler et est-ce que c'est quelque chose que vous aviez envisagé ? จำเรียงเขียนมันได้ลือเลยเขียนยลตรมแต่ปฏิวัติปจีเจียดปจีแต่ปตายไอ้ปัตนกัมพูชีเนี่ยเฝอปฏิวัติปจีเจียดปจีแต่ปตายมันตันบานสำราญพ้องโดยชนะเชียนตัวปฏิวัติสังคมนิยมอย่างไม่เชียนตัวลัทธิคอมมิวนิสต์อย่างไม่ตัวมันรู้ใจให้หรือสกอลโลสอบตั้งไงมีประเทศนาคลาตัวกบันนี้นู้นรวมตอนเมียนได้ไอ้ปิจิไอ้กัมพูชีไปนู้นมันเติมหนึ่งสำราญลัทธิเติมหนึ่งสำราญปฏิวัติปิจิเจตปิจิจับใจบ้านมวยจำนายนาที่บ้านมวยจำนายนาเต้เอาเจริญนะได้เพิ่มตอนอ้อโดยเฉพาะมันตอนเชียนเต้า
สังคมที่ยุ่มไอ้เกเต Monsieur Nunchia, quel était le lien entre le Parti des travailleurs khmer et le groupe politique Prai Chachon? J'espère que je n'écorche pas trop le nom. Mais est-ce que vous pouvez nous dire s'il y avait des liens entre le mouvement politique clandestin auquel vous apparteniez et le mouvement politique du groupe Prai Chachon, qui lui est un mouvement politique ouvert. Le groupe Prai Chachon est un mouvement politique ในปะปิจิจนปฏิวัติกับปิจิเมียนสมาชิกมุยจมนูนจังทเวสกรรมมาเพียบจมห่อตามไปดูจิจังกระแซดจังสะเพาหรือกับบอชนาวชัวชัวบอชนาวได้นี่กรมนี้มันเมียนเตะตองไอ้จมูกปะสมงานเต้ปะสมงานแบบเซ็งปะสมงานนู้ฟื้นก้าก่อสร้างกำลังไปเจียจุนสมงานเซ็งไอ้ปะไปเจียจุนไอ้กรมไปเจียจุนเจียกรมเนี่ยมันเมียนเจียปะเนี่ยเจียกรมเฮ้ยตามคำจำเมียนสมาชิกประมาณเนี่ยได้โดยเจียนวลซูนแก้วเมียไอ้ไอ้อันนี้นกบุพันได้เจียจางวางกระไซแต่เจ้ากิบันสลับตรงนู้นกรมนี่เนี่ยทูเพียร์ใกล้เขาปีปะสมงานปะสมงานแบบดักน้อมสมจุมเรียบปนังEst-ce que ces activités étaient différentes ou bien est-ce qu'elles étaient complémentaires? Rue co chia sa cam phep ban thaim sang cam sa cam phep pi nung vel kho khnea มุ้ยกี่เตะตวงจมหอกี่ช่วยกาจมหอเตะตวงจมมุ้ยเนี่ยเรื่องการกรมปฏิจจน่ะกี่ช่วยสกรรมเพียบจมหอไอ้คางปะช่วยสกรรมเพียบสำงานโดยเจ้าน่ะเตะตวงจมมุ้ยกสิกอกรอกรรมกอไอ้ปฏิจปุรกอไอ้กรมปฏิจจน่ะเมียนเดียกันนะเจียรเบียบระนาเซเตะตวงตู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 จมุ้ยเนี่ยเด็กชะจมุ้ยปะลิจมุ้ยตะเฮียนไอ้ทรายกับสายทรายเมียเกียไอ้ทรายเมียเกียเราบอกกรมปิจิจวนเมียเกียกรมปิจิจวนก็แบบประหะเนี่ยสะดียงคือหนึ่งเมียเกียสนาหาจีดสนาหาปิจิจวนไอ้จังแน่เดี๋ยวมันเข้าเนี่ยที่ปัญญากรมปิจิจวนนี่เวทเวนีตีเวสำหรับเตะตวงจมูกรัฐาภิบาลไอปะสำงานนู้บุกเมียนตุเตะตวงจมูกรัฐาภิบาลไอตีคำสัมอEn dehors du groupe Prai Chachon, il y avait aussi ce qu'on peut appeler des intellectuels progressistes, notamment Huyun, Unim, ainsi que M. Khieu Samphang. Est-ce que vous pouvez nous dire s'il existait des liens entre le
mouvement communiste clandestin et ses intellectuels communistes, progressistes. ពលពតមានហៅខ្ញុំទៅប្រាប់ថាមិត្តមិនបាច់ទៅតាកតងខាងពួកក្រុមបញ្ញាជនទេព្រោះមិត្តអនុវត្តនយោបាយរណសេរមិនសូវផោផង់បានសេចក្តីថាខ្ញុំនេះមិនសូវចេះនយោបាយការបរទេសទេអញ្ចឹងមិត្តគិតតែខាងអប់រំទៅគិតតែខាងបាក់យើខាងគិតអប់រំកសាងបាក់ណាទៅខាងនោះទៅឲ្យគេធ្វើខាងនោះទៅនេះពលពតប្រាប់ខ្ញុំច្បាស់អញ្ចឹងខ្ញុំនឹកក្នុងចិត្តអរម្យ៉ាងដែរពីព្រោះខ្ញុំមិនមែនបញ្ញាជនឋានៈខ្ពស់អីឋានបញ្ញាជនឋានបាទក្រោមហើយគេសឹកតែមកពីសុខបរាំងសឹកតែអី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 អស់នេះដូច្នោះបើខវាពលពលប្រាប់ខ្ញុំអញ្ចឹងប្រាប់តែខ្ញុំព្រោះខ្ញុំមិនចេះនិយាយភាសាបញ្ញាជនDonc, je comprends bien que Pol Pot vous ait dit qu'il ne fallait pas que vous, personnellement, vous ayez des contacts avec ces intellectuels. Mais ma question est différente. Je voulais savoir si, à votre connaissance, le mouvement communiste clandestin avait des liens avec ces intellectuels progressistes, que ce soit Pol Pot ou d'autres personnes. មាននេះប៉ុន្តែគេបញ្ញាជនដូចជាមកពីសុខបរិយគេមានគេមានពីពលពតសឿនសេនអ៊ីងសេរីដែលជាក្រុមគេហៅថាក្រុមមកពីសុខបរាំងហ៎ឯខាងខ្ញុំពុំមានសុខបរាំងឯណាខ្ញុំខ្ញុំសុខខ្មែរដូច្នោះខ្ញុំតេតងទៅជាមួយកសិករប្រជាពលករប៉ុណ្្នឹងទេឯជាមួយបញ្ញាជនខ្ញុំមិនសូវហ៊ានតាកតងជាមួយគេទេសំណួរ Est-ce que vous pouvez nous dire quand vous avez vu pour la première fois, quand vous avez fait la connaissance pour la première fois de vos deux co-accusés, à savoir d'une part Monsieur Yang Sari, quand est-ce que vous l'avez rencontré pour la première fois, et quand est-ce que vous avez rencontré pour la première fois Monsieur Ke Sampam? តាមខ្ញុំចាំពេលគេមកពីសុខពេលដែលរំដោះហើយពេលដែលរំដោះហើយហើយឈឺសំផស់នោះក៏មិនសូវតែជួបទេខ្ញុំមិនដែលជួបឈឺសំផស់ផងយូរយូរបានជួបគ្នាម្ដងប៉ុន្តែកាន់តែជួបប៉ុន្តែមិនដែលនិយាយអីគ្នាទេEt Monsieur Yang Sari? Somnoua Chaluk Yang Sari Vinh. Yang Sari Thrap Chuk Pura Nau Khrong Kana Ajan Trai Chum Mui Khnea. Somnoua? C'était...Dans les années 50, dans les années 60, c'était quand exactement?
ក្រោយកិច្ចព្រមព្រៀងហ្សឺណែវនឹងខំបានជួបអ៊ីងសេរីណែJe crois qu'il est peut-être temps que nous fassions une pause, Monsieur le Président, parce que vous souhaitez. Okun luk sekram samak laweng, okun luk nunchie, luk nunchie mon nang samra yang sua luk tha ta rosenih luk ai chloy nang samnu ban raja pin paman dae nai rosenih.เก็บขยมกันตะซอยได้ลูกเสียนพันธุ์ขยมคอมปรังบริษัทอ้อให้ก็สมระบริษัทมันอ้อได้สู้อ้อมาไงได้อ้อให้ล่ะพันธุ์กรมสู้ไปสู้คล้ายๆต้องไปขยมกระดับบ้านเพื่อคู่กว่าขยมมาเล่าอ้อนนะต้องไปโอเคคนจังอย่างเสียนี่ลูกอาจจะบรรโตในการชลัยบรรโตเตียนแมนเดสมจริงลูกไม่จะบีI would like to consult my clients, also the medical expertThe doctor who will examine my client during the interval, and maybe we can decide at the beginning of the next session on the basis of the information we get from the doctor as well. We can continue answering questions. ท่านตาจนจบเช้าก่อนมีรัฐเพียบลงการโจรมันต่อชลอยสำนอยติดชลอยสำนัวติดได้หรือเต้บ่าจังมุ่นหนึ่งสมระนี่องค์เรียจะเรียบตือโลกไปจับบันดิตไปจำเนื้อขนมซาลสัมนาการนี่ขนมกาตรุปินดิตเรือปัญหาสถานภิบสกภิบระบายุนจบเจ้าตั้งอ๋อให้เนื้อจะหลอกเปลี่ยนในการชุบสมระสมโลกไปจับบันดิตเพื่อการปินดิตเนื้อปัญหาสกภิบระบายุนนวลชี้ให้เรียกาหมอกองหมอกยืงหมอกองจุ่มเรียอภิบาลดังปีสถานภิบนี้มุ่นไปจะประดามในรัสเซียมองมวยหนึ่งสามสิบนาทีไอ้เหล่านี้ปีบริเวณสมลมอมหนึ่งสมระปีศาทไงตรองเฮ้ยไอ้องค์จำเริ่มประกาศพระอักษรจำนาคาสัมนาคาปรกนิจจำนี้ไอ้สัมนาคาเลือกเตอร์บรรโตในรัสเซียนี่จะปีมองมวยหนึ่งสามสิบนาทีอันดุริยมติคุ้มแข็งไอ้นอมจุดจับเจ้าต้องไปรูปตะการประตุบรงจำในบทกรมซาลสัมนาการนี่ให้ไอ้นอมปุกอดตลอดบอกกันซาลสัมนาการนี่ไอ้บานมุนมองมวยหนึ่งสามสิบนาทีสมมติเจอสมระเจ้า